హాయ్ ఫ్రెండ్స్, నేను మీ హఫీజ్ మీరు చూస్తున్నారు తెలుగు టెక్ ట్యూబ్. ఫ్రెండ్స్, వాళ్ళ వీడియోలో మనం నాయిస్ వాళ్ళ ఒక వాచ్ని ఇంకొక ట్రూలీ వైర్లెస్ ఇయర్బడ్స్ని అన్బాక్సింగ్ చేద్దాం. చాలా మంచి ఫీచర్స్ తోటి వీళ్ళు ఈ రెండింటిని లాంచ్ చేశారని చెప్పేసుకోవచ్చు. సో ఇప్పుడు దీన్ని మనం అన్బాక్సింగ్ చేయడంతో పాటు వీటిని మీరు గివ్ అవేలో కూడా గెలుపొందొచ్చు. గివ్ అవేలో ఎలా పార్టిసిపేట్ చేయాలనేది తెలుసుకోవడానికి వీడియో అయితే ఎండింగ్ వరకు చూడండి. సో ఫ్రెండ్స్, ఇదే నాయిస్ వాళ్ళ ColorFit Pro 3 అసిస్ట్, తర్వాత నాయిస్ బడ్స్ VS103. సో దీనిలో మనము గివ్ అవే ఇవ్వబోతుంది ఈ రెండు యూనిట్స్. సో ఈ రెండు యూనిట్స్ని అయితే మనము సైడ్కి ఉంచేద్దాం. సో మరి మనము వీటికి సంబంధించిన డీటెయిల్స్ గురించి మాట్లాడినట్టయితే ఫస్ట్ వాచ్ డీటెయిల్స్ మాట్లాడదాం. ఇందులో మనకు 1.55 ఇంచెస్ టచ్ స్క్రీన్ అయితే వీళ్ళు ప్రొవైడ్ చేశారు. దాంతోపాటు ఇక్కడ రెజల్యూషన్ మెన్షన్ చేసేసారు. దాంతోపాటు ఫీమేల్ హెల్త్ ట్రాకింగ్ ఉంటుందని చెప్తున్నారు. బ్లడ్ ఆక్సిజన్ మానిటర్ ఉంటుంది, స్ట్రెస్ మానిటర్ ఉంటుంది, అలెక్సా వాయిస్ సర్వీసెస్ కూడా వీళ్ళు ప్రొవైడ్ చేశారు. 5 to 7 days బ్యాటరీ లైఫ్ వస్తుంది. 580 వాటర్ ప్రూఫ్ అని చెప్తున్నారు. దాంతోపాటే క్లౌడ్ బేస్డ్ వాచ్ ఫేసెస్ కూడా ఉంటాయని చెప్పేసి దీనిలో వీళ్ళు మెన్షన్ చేయడం జరిగింది. అదే మనం ఇక ట్రూలీ వైర్లెస్ ఇయర్బడ్స్ గురించి మాట్లాడినట్టయితే ఇందులో కూడా మనకు ఫుల్ టచ్ కంట్రోల్ ఉంటుంది. దాంతోపాటే హైపర్ సింక్ ఉంటుందని చెప్తున్నారు. 18 hours ప్లే టైం ఉంటుందని చెప్తున్నారు. IPX5 వాటర్ ప్రూఫ్ తోటి అయితే వీళ్ళు దీన్ని లాంచ్ చేసేసారు. సో మరి ఈ రెండింటికి సంబంధించిన సీల్స్ అనేవి బ్రేక్ చేసేసి ఇవి రెండు ఎలా ఉన్నాయనేది అయితే చూసేద్దాం. నాయిస్ వాచ్ సీల్ అయితే బ్రేక్ అయిపోయింది ఫ్రెండ్స్. బాక్స్ని మనం ఇలా ఓపెన్ చేసినట్టయితే బాక్స్ పైన యాస్టిస్ మనకు వీళ్ళ యూజర్ మాన్యువల్, వారంటీ కార్డ్ ఇవన్నీ అయితే చూడడానికి కనిపించేస్తాయి. సో దీనిలో ఇవే వీళ్ళు ప్రొవైడ్ చేశారు. దాంతోపాటు ఇక్కడ మనకు రిషబ్ పంత్కి సంబంధించిన ఇమేజ్ కూడా కనిపించేస్తుంది. సో మనం దీని సైడ్కి ఉంచినట్టయితే బాక్స్ లోపల వీళ్ళు వాచ్ని అయితే ప్రొవైడ్ చేశారు. సో ఈ కవర్ని మనం ఇలా రిమూవ్ చేస్తే ఈ వాచ్ అనేది బయటకు వచ్చేస్తుంది. దీని లోపల వైపు మనకు ఒక ఛార్జింగ్ కేబుల్ని ప్రొవైడ్ చేసేసారు. సో దీన్ని మనం సైడ్కి ఉంచేసినట్టయితే ఇది వాచ్. ఈ వాచ్ వచ్చేసి మనకు ఇలా కనిపించేస్తుంది. సో దీని స్టిక్కర్ని మనం ఇలా రిమూవ్ చేసేద్దాం. సో మనకు ఇది కొంచెం రెక్టాంగిల్ షేప్ ఇచ్చారని చెప్పేసుకోవచ్చు. ఈ స్ట్రాప్ యొక్క బిల్డ్ క్వాలిటీ గురించి మాట్లాడినట్టయితే బిల్డ్ క్వాలిటీ కూడా బాగుంది. సో మనకు ఈ ప్రైస్కి తగ్గట్టే బిల్డ్ క్వాలిటీ ఉందని చెప్పేసుకోవచ్చు. దీన్ని ఆన్ చేసి దీన్ని సెటప్ ప్రాసెస్ మొత్తం కంప్లీట్ చేసి డైరెక్ట్ మనము మెయిన్ స్క్రీన్కి అయితే వెళ్ళిపోదాం. వాచ్కి ఛార్జింగ్ పెట్టేంత వరకు అయితే ఇది ఆన్ కాలేదు. సో ఇక్కడ వీళ్ళు ఒక మెసేజ్ని ప్రొవైడ్ చేశారు. ఇటువంటి డౌన్లోడ్ నాయిస్ అసిస్ట్ అని చెప్పేసి దీన్ని ఇన్స్టాల్ చేసుకోమని అడుగుతున్నారు. డైరెక్ట్ మీరు ప్లే స్టోర్ నుంచి అయితే దీన్ని డౌన్లోడ్ చేసుకోవచ్చు. మీ మొబైల్లో QR కోడ్ స్కానర్ ఉంటే దాంతో స్కాన్ చేసుకోవచ్చు. లేదా మనకు ఇది ఉంటుంది కదా గూగుల్ ప్లే స్టోర్, దానిలో నుంచి వెళ్ళేసి నాయిస్ ఫిట్ అసిస్ట్ అని చెప్పేసి దీన్ని అయితే డౌన్లోడ్ చేసి ఇన్స్టాల్ చేయవచ్చు. సో ఇటువంటి నాయిస్ Pro 3 అసిస్ట్ అని చెప్పేసి దీని నేమ్ కూడా రావడం మీరు ఇక్కడ గమనించవచ్చు. సో పేరింగ్ చేయడం పెద్ద ప్రాసెస్ ఏమి ఉండదు. యాప్ని ఇన్స్టాల్ చేసుకొని రిజిస్టర్ చేసుకొని మీ మొబైల్లో బ్లూటూత్ అనేది ఆన్ చేసుకుంటే ఈజీగా దగ్గరుండే ఈ డివైస్ని అయితే ఇది పేర్ చేసేస్తుంది. సో ఇక్కడ నాకు ఆల్రెడీ మెసేజ్ కూడా రావడం మీరు ఇక్కడ గమనించవచ్చు. సో పేరింగ్ కూడా కంప్లీట్ అయిపోయింది. వాచ్ అనేది ఆన్ అయిపోయింది. సో దాని తర్వాత ప్రతి ఒక్కటి మీరు ఇక్కడ నుంచి చేయవచ్చు అన్నట్టు. అంటే ఇక్కడ మీరు డివైస్లోకి వెళ్ళేస్తున్నట్టయితే ఇక్కడ మీకు చూపిస్తుంది చూడండి ఎంత పర్సెంటేజ్ ఛార్జింగ్ ఉంది అనేది చూపిస్తుంది. దాంతోపాటు ఇక్కడ డైరెక్ట్ మనకు డిఫరెంట్ వాచ్ ఫేసెస్ కనిపించేస్తున్నాయి. సో వాచ్ ఫేసెస్ని మనము దానిలో నుంచి కూడా ఇక్కడ మన వాచ్లో నుంచి కూడా చేయొచ్చు, అప్లై చేసుకోవచ్చు. లేదా డైరెక్ట్ ఇక్కడ నుంచే ఇక్కడ అప్లై చేసుకోవచ్చు. సో చాలా ఫాస్ట్గా అయితే ఇది అప్లై అవ్వడం మీరు ఇక్కడ గమనించవచ్చు. ఇక మోర్లోకి వెళ్ళినట్టయితే ఇక్కడ మన ఫొటోస్ ఏవైతే ఉంటాయో వాటిని కూడా ఒక వాచ్ ఫేస్ లాగా పెట్టేసుకోవచ్చు. చాలామంది ఇలాంటివి అనుకుంటూ ఉంటారు. అంటే ఫొటోస్ని వాటిని ఒక వాచ్ ఫేస్ లాగా అప్లై చేయాలని అనుకుంటూ ఉంటారు. ఇక మనం కిందికి వెళ్ళినట్టయితే ఇక్కడ మనకు హెల్త్ మానిటరింగ్ ఉంటుంది. దాంతోపాటు కాల్స్ రిమైండర్ ఉంది. దాంతోపాటు ఇక్కడ అమెజాన్ అలెక్సా ఫీచర్ కూడా వీళ్ళు ప్రొవైడ్ చేశారు. సో దానికోసం మనమైతే దీనిలో లాగిన్ అయిపోయి సో దీనిలో మనం ఏదైనా క్వశ్చన్ అడిగేస్తే ఆ క్వశ్చన్ సంబంధించిన ఆన్సర్ అనేది వచ్చేస్తే దానికోసం మీరు అమెజాన్ అకౌంట్లోకి అయితే లాగిన్ అవ్వాల్సి ఉంటుంది. దాంతోపాటు స్పోర్ట్స్ మోడ్స్ గురించి మాట్లాడినట్టయితే ఇక్కడ మనం రన్నింగ్, వాకింగ్ సంబంధించిన స్పోర్ట్స్ మోడ్స్ని పెట్టేసుకోవచ్చు. సో ఇవి ఫ్రెండ్స్ దీనిలో వీళ్ళు ప్రొవైడ్ చేసిన ఫీచర్స్. సో ఇక మరి మనము వాచ్ విషయానికి వచ్చినట్టయితే వాచ్లో ప్రజెంట్ నేనైతే ఈ వాచ్ ఫేస్ని అప్లై చేశాను. ఇలా మీరు స్వైప్ చేసుకుంటూ వెళ్ళినట్టయితే మీకు సంబంధించిన హార్ట్ రేట్ మానిటర్ ఏదైతే ఉంటుందో దాన్ని కంటిన్యూస్గా మానిటర్ చేస్తుంది. దాంతోపాటు మీరు వాకింగ్ చేసినా మిగతా ఏ స్పోర్ట్స్ యాక్టివిటీ చేసినా సరే ట్రాక్ చేయడానికి కూడా దీనిలో వీళ్ళు ఫీచర్స్ని అయితే ప్రొవైడ్ చేశారు. సో ఇప్పుడు నేను దీన్ని ఇలా చేతికి పెట్టేసుకుని మీకు చూపిస్తాను ఎలా కనిపిస్తుంది అనేది. సో ఇక్కడ నేను ప్రజెంట్ చేతికి పెట్టుకున్నాను. సో ఇలాగైతే కనిపించేస్తుంది. చాలా లైట్ వెయిట్ ఉంది. ఏదో పెద్ద డిస్టర్బెన్స్ లాగైతే మనకు అనిపించట్లేదు. ఇక్కడ మనకు అవుట్డోర్ రన్నింగ్ అని చెప్పేసి, ఇండోర్ రన్నింగ్ అని చెప్పేసి, హైకింగ్ అని చెప్పేసి ఇలాంటి కొన్ని స్పోర్ట్స్ మోడ్స్, యోగా, వర్కౌట్ ఇలా దాదాపుగా చాలా రకాల స్పోర్ట్స్ మోడ్స్ని అయితే వీళ్ళు దీనిలో ప్రొవైడ్ చేశారని చెప్పేసుకోవచ్చు. సో ఇక్కడ మనం ఇటువైపు స్వైప్ చేస్తే మనకు డైరెక్ట్ ఇక్కడ అలెక్సా వచ్చేస్తుంది. సో ఈ అలెక్సా తోటి మనము మాట్లాడవచ్చు. కాకపోతే నేను ఇంతకుముందు చెప్పినట్టు దాంతో మనము సెటప్ చేసుకోవాల్సి ఉంటుంది. సో ఇక్కడ మనం పై వైపుకి స్వైప్ చేసినట్టయితే కొన్ని ఆప్షన్స్ వస్తున్నాయి. అంటే మనము దీని బ్రైట్నెస్ అదంతా సెట్ చేసుకోవడానికి. కింది వైపు స్వైప్ చేసినట్టయితే ఇక్కడ మనకు నోటిఫికేషన్స్కి సంబంధించిన
ఆప్షన్స్ రావడం మీరు ఇక్కడ గమనించవచ్చు. సో అంతేకాకుండా ఇక్కడ మనం దీన్ని ప్రెస్ చేసి పట్టుకొని ఇలా స్వైప్ చేసేస్తే నేను ఇంతకుముందు చెప్పినట్టు డిఫరెంట్ వాచ్ ఫేసెస్ని అయితే మనం ఇక్కడ సెట్ చేసేసుకోవచ్చు. సో ఈ బటన్ ఒకసారి ప్రెస్ చేసి పట్టుకుంటే మనకి ఇక్కడ స్పోర్ట్స్ మోడ్స్ అని చెప్పేసి, దాంతోపాటు అలెక్సా అని చెప్పేసి, హార్ట్ రేట్ అని చెప్పేసి, బ్లడ్ ఆక్సిజన్ మీటర్, దాంతోపాటు స్ట్రెస్ లెవెల్స్, ఇటువంటి ఫీచర్స్ ఇవి ఇక్కడ కనిపించేస్తున్నాయి. సో వీటిని కూడా మనం ఇక్కడ నుంచే చేసుకోవచ్చు. మ్యూజిక్ ప్లేయర్ కూడా ఉంది, స్లీప్ ఉంది, బ్రీత్ ఉంది, అలారం, స్టాప్ వాచ్ అని చెప్పేసి ఇలాంటి చాలా రకాల సెట్టింగ్స్ ఉన్నాయి. ఇక్కడ మనకి ఇక్కడ డు నాట్ డిస్టర్బ్ మోడ్ ఉంది, ఫ్లాష్ లైట్ ఉంది, వాచ్ ఫేసెస్ ఇక్కడ నుంచి కూడా సెట్ చేసుకోవచ్చు. ఇటువంటి ఫీచర్స్ అయితే వీళ్ళు ఇక్కడ నుంచి ప్రొవైడ్ చేశారు. ఇక్కడ నేను హార్ట్ రేట్ మానిటర్ని మెజర్ చేసినట్టయితే ప్రజెంట్ నేను మాట్లాడుతున్నాను కాబట్టి ఇక్కడ 83, 84, 82 అలా చూపిస్తుంది. సో కంటిన్యూస్ హార్ట్ రేట్ మానిటరింగ్ కూడా వీళ్ళు దీనిలో ప్రొవైడ్ చేయడం జరిగింది. సో ఓవరాల్ చూసుకున్నట్టయితే వాచ్ అనేది బాగుంది, బిల్డ్ క్వాలిటీ కూడా బాగుంది, ప్రైస్కి తగ్గట్టు స్మూత్గానే మూవ్ అవుతుంది. సో వాటి సైడ్ గురించి చేసి మనం ఈ ట్రూలీ వైర్లెస్ ఇయర్ బడ్స్ గురించి మాట్లాడదాం. దీనికి సంబంధించిన ప్యాకేజింగ్ అనేది ఇలా వీళ్ళు ప్రొవైడ్ చేశారు. దీన్ని మనం ఇలా ఓపెన్ చేసినట్టయితే దీని పైవైపు మనకు సేమ్ టు సేమ్ యూజర్ మాన్యువల్, వారంటీ కార్డ్, దీన్ని ఎలా సెటప్ చేయాలి, దానికి సంబంధించిన డీటెయిల్స్ మొత్తం ప్రొవైడ్ చేశారు. నెక్స్ట్ బాక్స్ని ఇలా బాక్స్ పైన ఇలాంటి కవర్ ఇచ్చారు. దీన్ని ఓపెన్ చేసినట్టయితే ఇక్కడ మనకు దీనికి సంబంధించిన ఛార్జింగ్ కేస్ని ట్రూలీ వైర్లెస్ ఇయర్ బడ్స్ దీని లోపలనే ఉన్నట్టున్నాయి, దాన్ని ప్రొవైడ్ చేశారు. నెక్స్ట్ ఇటువైపు చూసుకున్నట్టయితే ఇక్కడ మనకు ఒక కేబుల్ని ప్రొవైడ్ చేశారు దీన్ని ఛార్జ్ చేసుకోవడానికి. మరి ఇది టైప్ సి కేబులా, మైక్రో యూఎస్బీ కేబులా అనేది అయితే చూద్దాం. సో ఈ మధ్యకాలంలో అన్ని కంపెనీస్ టైప్ సి కేబుల్స్ని ప్రొవైడ్ చేస్తున్నాయి కాబట్టి దీనిలో ఉన్న టైప్ సి కేబుల్ ఉంది, దాంతోపాటే ఇయర్ క్యాప్స్ని అయితే వీళ్ళు ప్రొవైడ్ చేశారు. సో వీటన్నిటి మనం సైడ్ గురించి ట్రూలీ వైర్లెస్ ఇయర్ బడ్స్ గురించి మాట్లాడదాం. మరి ట్రూలీ వైర్లెస్ ఇయర్ బడ్స్ కేస్ గురించి మాట్లాడినట్లయితే ఇక్కడ నాయిస్ బ్రాండింగ్ ఉంది, ఇక్కడ చిన్న లైట్ ప్రొవైడ్ చేస్తారు, ఇక్కడ నాయిస్ అని ప్రింట్ చేసి పెట్టాడు, కింది వైపు టైప్ సి పోర్ట్ని ప్రొవైడ్ చేశారు. సో దీన్ని మనం ఇలా ఓపెన్ చేసినట్టయితే దీని లోపల వైపు మనకు ఈ ట్రూలీ వైర్లెస్ ఇయర్ బడ్స్ చూడడానికి కనిపించేస్తున్నాయి. సో దీనిలో నుంచి మనం వీటిని ఇలా బయటికి తీద్దాం. సో ఇక్కడ చూసుకున్నట్టయితే ఇక్కడ స్టిక్కర్ని ప్రొవైడ్ చేస్తారు, ఈ స్టిక్కర్ని కూడా మనం ఇలా రిమూవ్ చేసేద్దాం. దీనికి సంబంధించిన బిల్డ్ క్వాలిటీ గురించి మాట్లాడినట్టయితే బాగుంది, కాకపోతే ఇవి చాలా లైట్ వెయిట్గా ఉన్నాయని చెప్పేసుకోవచ్చు. మనకు ఎటువంటి పెయిన్ అయితే రాదనుకుంటా చెవులకు పెట్టేసుకుంటే. దాంతోపాటే ఇక్కడ మనకు ఎల్ అని చెప్పేసి ఆర్ అని చెప్పేసి ప్రింట్ చేసేసారు. సో మనం వెతుక్కోవాల్సిన అవసరం లేదు ఏది లెఫ్ట్ సైడ్ది రైట్ సైడ్ అనేది తెలుసుకోవడానికి. సో ఒకసారి నేను దీన్ని చెవులకు కూడా పెట్టుకొని చూస్తాను. సో మరి సౌండ్ ఎలా ఉంటుంది అనేది మనకు తెలిసిపోతుంది. దాంతోపాటు ఇక్కడ దీని వెయిట్ ప్రొవైడ్ చేశారు చూడండి, 3.9 grams మాత్రమే ఇది ఉంటుంది. దాంతోపాటే టైప్ సి ఉంది. దీన్ని ఛార్జ్ చేయడానికి ఒక 2-3 hours టైం పడుతుంది ఛార్జింగ్ కేస్ని ఛార్జ్ చేయడానికి. సో ఇది వచ్చేసి 18 hours బ్యాటరీ బ్యాకప్ ఇస్తా అని చెప్పేసి అయితే మెన్షన్ చేయడం జరిగింది. సో దాంతోపాటు ఇక దీన్ని ఎలా వాడాలి అదంతా ఇక్కడ మనకు మెన్షన్ చేస్తారు చూడండి. ఒకసారి ట్యాప్ చేస్తే ఏమవుద్ది, 2 సార్లు ట్యాప్ చేసేస్తే ఏమవుద్ది అని చెప్పేసి. జనరల్గా ఇవన్నీ ఇప్పుడు అందరికీ తెలిసిపోతాయి అనుకోండి. వాల్యూమ్ అప్ చేయడానికి, వాల్యూమ్ డౌన్ చేయడానికి, రిజెక్ట్ చేయడానికి, వాయిస్ అసిస్టెంట్ని ఆన్ చేయడానికి ఇటువంటి ఫీచర్స్ని అయితే వీళ్ళు ప్రొవైడ్ చేస్తారు. ఇక్కడ మనకు మొబైల్లో నాయిస్ బడ్స్ VS103 అని చెప్పేసి వీళ్ళకి సంబంధించిన మోడల్ నేమ్ రావడం మీరు ఇక్కడ గమనించవచ్చు. దాన్ని నేను ట్యాప్ చేసేసాను. ట్యాప్ చేసి కొన్ని సాంగ్స్ అయితే విందాం. సో ఫ్రెండ్స్, మరి దీని టచ్ కంట్రోల్స్ గురించి మాట్లాడినట్టయితే ఇక్కడ మీరు చూడొచ్చు చాలా ఫాస్ట్గా అయితే రెస్పాండ్ అవుతున్నాయి. మనం వాల్యూమ్ అప్ చేయడానికైనా డౌన్ చేయడానికైనా మనకు చాలా కంఫర్ట్గా ఉందని చెప్పేసుకోవచ్చు. వాయిస్ అసిస్టెంట్ ఆన్ చేయడానికి కూడా ఇది చాలా ఫాస్ట్గానే పనిచేస్తుంది. ఓవరాల్ చూసుకున్నట్టయితే టచ్ కంట్రోల్స్ నాకు చాలా బాగా అనిపించాయి. దాంతోపాటు ఇక దీని సౌండ్ క్వాలిటీ, బిల్డ్ క్వాలిటీ గురించి మాట్లాడితే బిల్డ్ క్వాలిటీ పర్లేదు, కాకపోతే సౌండ్ క్వాలిటీ మాత్రం ప్రైస్కి తగ్గట్టు బాగుందని చెప్పేసుకోవచ్చు. బేస్ బాగా వినిపించేస్తుంది, వోకల్స్ బాగా వినిపించేస్తున్నాయి, ఇన్స్ట్రుమెంటల్ సౌండ్స్ కూడా బాగా వినిపించేస్తున్నాయి, మైక్ కూడా ప్రాపర్గా పనిచేస్తుంది. ఓవరాల్ చూసుకున్నట్టయితే మంచి ప్రోడక్ట్. సో మరి ఈ వాచ్ ప్లస్ ఈ ట్రూలీ వైర్లెస్ ఇయర్ బడ్స్ ఈ రెండింటిని మీరు గెలుచుకోవాలి అంటే చాలా సింపుల్. నేను డిస్క్రిప్షన్లో 2 links ప్రొవైడ్ చేస్తాను, అందులోకి వెళ్ళేసి దీని రెండింటి ప్రైస్ని అక్కడ మెన్షన్ చేయండి. సో దీనికి సంబంధించిన రిజల్ట్ అనేది నేనైతే టెక్ న్యూస్లో అనౌన్స్ చేస్తాను. సో నేను ఇంతకుముందే మీకు చాలాసార్లు చెప్పాను, ప్రీవియస్గా గివ్ అవే విన్నర్స్ ఎవరైతే ఉంటారో వాళ్ళందరికీ ప్రజెంట్ నేను కొరియర్స్ చేస్తున్నాను. వాళ్ళందరికీ కంప్లీట్ అయిపోయిన తర్వాత దీనికి సంబంధించిన రిజల్ట్స్ అనేవి, అంటే ఈ మధ్యకాలంలో నేను అనౌన్స్ చేసిన గివ్ అవే రిజల్ట్స్ అనేవి టెక్ న్యూస్లో అనౌన్స్ చేస్తాను. దానికోసం అయితే మీ సపోర్ట్ అనేది నాకు కావాలి. సో దాంతోపాటు ఫ్రెండ్స్, మరి మీకు వీడియో నచ్చినట్టయితే లైక్ చేయండి, సోషల్ మీడియాలో కూడా ఫాలో అయిపోండి. థ్యాంక్ యూ.